스케줄에 갈 때 소카를 자주 타요. 파티나 뮤직 페스티벌에 갈 때마다 다른 소카들을 자주 만나곤 하는데 길 가다가 소카보면 괜히 반갑고 그렇잖아요. 핫플레이스에 항상 소카가 있는 걸 보면 소친들은 확실히 놀 줄 아는 분들인 것 같습니다. 즐길 줄 아는 우리들이 타는 소카. 나는 소카를 탑니다. 타면 된다 소카. 새긴 바람 쏟아지는 선샤인 저 높은 곳 날아올라 마 판타스틱 눈부시대 사례로